Dini ka atas tarin simi dini jora bubagra atas tarin ko jadi kelar reka jaya fasa tu dan saya woi tiya sak ani man pedo manjang sak an saya tome isma woi nomi lagi do atas tarin ko mo delio rikja ka rikja man iya gulo dini nahai chalo chili jes han mani bubagra jes hamani abrati dini Home Minister, Government of India, Swayam President Tamil, Additional Secretary, Government of India, Nifizus Gayal, Chief Secretary of Tripura Government, Chief Minister of Tripura, Dr. Manik Saha, Tai Chini Bubagra, Tai Chini Akra, Bijarankor, Tai Chini Leader of the Opposition, Da Anumaz Barak Sohak, Hai Chini President, Kathara Tamil, Jachin Manthaino, Barak, Chini Agri Nadi puila ni simi coba kai pemeni no sini lem dai no tuhi. Then Greater Tripuraland sani payu. Greater Tripuraland Government of India or terminology or what no bo ilar ji gunja go. Ikai abun iya golo no sing saka thik ase. Greater Tripuraland nang ilar ji gunja go nang or what no hamdai gamu ka sing constitution solution chuno ru. Karan je kono borona mat hena Legally, Ranatha Kakai, constitutional amendment on Makai. As ago, Tini Dimanas Hanathan Tini, then constitution Chinese of Tunor Dehli Saka. Constitution Romani Tini Nuka, as Agatam Tamo Hedi. Then Pulana Tini for issue on Kaka, for Diman Kakachini, land right. Land right in Yagolo, Arab Haikatamo, Nini. History, then a culture, then an identity, then a language, then an economic, then political right out of it. Over the main chin issue, over the core demand. Over the three notes in the agreement signed in car. Agreement signed, Kapuru, Avoto, Government of India, Samak Hene, Avot the Kaisa Party, the Taxa Party, Kaiming, Bubagra, Tongo, Vijay, Rankol Tongo, Taisin, Down, Mess, Bottom. Ka borok chino okra bijer ankol asa president tai chini hastne bubagra bo tongo tai chini ajaga tirprani hastne sarka dr manik saha tongo tai ajaga bo tirpra government chief secretary bo sign khayo tai ajaga bo honorable home minister amit saha tongo By India, the Home Ministry in the JO agreement is signed by the additional secretary of Pijus Gayal was signed. The legally document, legal binding agreement document, the government of India, the state government, by the promoter of signed by Jaka. Lahadi Agi Omotinipo Kotanya Agi Bo Pijus of Automotive District Council, not demand Kaipuru, TTADC, no. Afro, Tini Kasa Kainero, Congress Kainero, Bor Afro Bengayu. Sudu Bong Borok Sibi Bengaya. Sin Borok, the Sibium Kaitona, Congress Kaitona, Borok Bengayu. Kentu Jeza, Uli Manya, Hunma Jinis, no. Tini Government of India, Constitution Amendment Kaye, Tini Six Sibium Tini Raka, Edison Manka, Abaka Baka Possible Lanka. Borok coba khemang khemang omonom borok esip sukses kaki. Tini thik apa hake no? Bubo gara jepru greater tripalan sini dokhani sebgar ne bagai boskhani pekya. Apru no khena nin boro no kule sa obong mangala sabo je BJP khaine, je CPM khaine, je Congress khaine, je alada party khaine borok biangai na suru khaine. Borok biangai pano sini kaisa fate tongo, sini kaisa puto tongo. Jadi sen mani abang sen kubui kai sen coba kai takai sasala sasala sen sukses tay esip guna ini. Jadi abang no there is nothing impossible in this world. No, saya tak kau kai. Jadi kuno jenis possible ni yang ni banyak. Jadi contoh no possible. Tapi kai neng se saya tak nak nak naik. Neng se coba kai nak nak naik. Jadi sen saya mana, saya mana sejauh tu. Doga bude hingga doga figure jangan naik, sandi hingga man naik, nutuk deh hingga nuk naik,
ทนี่สามาให้กันเนาะที่อ๋อมาแค่ทีนี้สิ่งเจียจีนี่สิ่งนั้นที่ชอบกันให้กันทีนี้ชั้นก็ทีนี้น่าให้ second march 2024จึงเอซิบุกค่ะถ้าบุ success บุกค่ะถ้าบุเจมายาขนาดเรา impossible ขนาดเราเบี้ยงขนาดเราบอลนั้นทีนี้บอลมักลไปทางคุณจะไปทางไปบอลลุกขานาขานาขานาถ้าบุบอลนั้นหนึ่งสิ่งมีสิ่งนั่นเจ้าสามเณรอาบ้าเฮงยาอมติอุ้มมายาในตาบุปผาเก่งขานั่นเจ้าเบี้ยงไงโยอาเบี้ยงไงมันตาบุขอลนั่นมามาขานุนุขานี่นั่นเราสิ่งมันผู้ว่ากราบสอนอาเกสุมาเลออตริกาฮัสเตโอคุสุโรโมผู้ว่ากราบสอนจราการสอบมีใครกันบางคนก็ไปเด็กรู้อธิบายฮัสต์เนาะยาพรมเลยนี่เจ้าถ้าพรมจีนเนาะที่กระสอบคุยท่านีเอว่าบุบกระบอกส่วนที่ท่านีเจ้าที่กระสอบมาคุณมาที่เจียพาวจ์เด็กท่านคุณมาหรอกอาบอทรุดมูสปันคุยอะไรที่บาร์ฟต์ต้องทำเช่นที่บุบกระให้เจ้าที่กระสอบคุณว่าไหนก็ไม่ตรงไหนจะอาบองว่ากระนี่สินใจที่ต้องใจที่ตรงนี้มาตายให้แก่มาทำให้แก่หท่านนี้การเสด็จกระทรวงการต่างประเทศก็เอาไว้ที่นี่ไหนนะท่านก็จบวันนี้คุยอย่างนี้อยากพิเศษมุ่งมิตรที่กระทรวงวันเช้าที่น้าวิมานที่เอาไว้ให้เก็บสกังวันที่บุกไปตรวจสอบวันนี้สิ่งที่นั่นนี่นะแค่ที่กระทรวงนี้อาจจะต้องจบวันนั้นท่านนับไปหนึ่งริมนับไปที่ประเทศสมัยเต๋อยาเกตุนะที่กระทรวงนี่จะคุ้มอาจจะ 5-6,000 BC ที่พระฮาจริงบุบกระเบิดที่ดูจากเงินนักดูจากเงินต้องมีไฟมันเองอาบน้อที่นี่สัญลักษณ์ที่นี่ราชาเราเนี่ยจะนอกพาเลสจะที่นี่พาเลสต้องโมจะที่นี่ที่นี่มุกมุต้องโมอาบน้อการเช่าอีวิเดนอาบน้อการเช่าพรูฟอาบน้อการเช่าประมาณอาบน้อยากุลโอที่นี่ราชาถือทั้งหมดยากุลโอที่นี่บุบกระเบิดบินบ่าวถือถูกก็บินถ้าก็ถือทั้งหมดยากุลโออินเดียไปจังมันจุกฮะมันจุมันยากุลอินเดียก็ชี้จักที่ประชาชนน่ะปุ่นดินน่ะชาชุกัดตันกลับบ่งนี่แลนบ่งนี่ socio cultural economic แต่บ่งนี่ political right บ่งน่าจะที่ที่บ่งน่ะ culture น่ะชุดตัวน่ะ protect ขายตันไงนี่บ่ชาจักอาบุนยากุลอที่นี่บุบกระนั้นส่งนี่บ่ส่งนี่แต่ right ก็ดีแก่อมา administration นั่นนี่ก้าวต่อ government ท่านนี่ส่งทั้งชิวอาบุนบางนี่น่ะคุ้มอาบุญพอเราบุบกันแล้วสังสรรค์สิ่งใดต้องการเกิดตัวลูกจ้างข้าอาบุญยากุลบาร์รหักก็ต่ออินเดียอาเซียกอเมนอุ้งเลยชนิดที่ประชาชนนายเลียบุญดอกพันธุ์สนายสูอาบุญนายมากที่นี่ชนิดบุบกันลูกวยต้องมาเลียบอจกนักข้าศึกาตอร์ข้าศิจังลูกจ้างข้าแต่หนุ่มบ่หงกาทายาคุอางานดอกพันธุ์สามุมาขายได้อาบุญชาติกับบ่วนสุขาคองเรสขายเนสต์พาร์ตี้ขายดอกพันธุ์เพียงดอกมันหนึ่งในนั้นอารมณ์บ่สักเสื้อสุนเนื้อขาจัตุรัสเก็บงานอาบุญบางนี่บ่สอยกที่ประสาบไปน้อสอบขายเช่นนั้นนี่บ่ขอรับไปแก่อาองค์ก็ทำเนียกุลน้อที่นี่สุนสักเสื้อสุนขาที่นี่บุบกระรับขายมาใช้ยาวยตัวหนึ่งยาวยสอบขายแก่บินนอกคงน้อยากันเลยบินรามคุชเชี่ยบุยวินิจจตตตกจักตวินาอารามนักที่บุญบทนี้ชอบกันใครก็ต้องคนบางทีอาบกใครมันวิเศษมโนที่นี่ดอกฟาร์มทานซับใครแก่ให้ยังไงดอกฟาร์มคืนก่อนนี้ต้องมันนี่ขายเสียงต้องมันนี่อาบอาบนบางนี่ชินหักกรรมค่ะอาบนบางนี่ชินการซับกรรมค่ะอาบนบางนี่ชินปอกกรรมค่ะอาบนบางนี่ชินการมุสุมรกรรมบ่ายต้องมันนี่แต่ตัวไรแต่มันบุบกระนาฮอร์ต้องใครแก่อาบก็ต้องสุลีย์อันดอกฟานีบุบกระงางดอกผลบางนั่งทั้งตลอดทั้งนี้บ่รู้ว่าชาวมักใครสิไหมบ่หนุ่มมันไทยที่นี่มันไทยเนาะนั่นจะพิจารณาหรือสิไหมที่นี่หนุ่มไทยชาวบ้านใครเป็นกันอาชาวบ้านใครมันวิเศษกันเนาะที่นี่สิ่งอันลิสคอมสกอมว่าเอกรีมันสิ่งใช้ใครมันกันคอมสกอมกอมเมนอปิเนียนขนาดนี้มันกันจะที่นี่อุบัติอิสุสิ่งอุบัติไหนอยู่ถ้ากอมเมนอปิเนียอาบุญขนาดวิอาบุญบูจูวิอาบุญที่นี่รู้ไหมนี่ชาวนี้บ่เอกรีมันใครกันถ้าบุขนาดวโอ้เอกรีเมนต์ใครมันยากุลที่นี่ implementation ป้าต้องคุ implementation นั้นบ่ชินิเตมบ่ชอบก็ต้องคุที่นี่อมก็ใช้ first step achieve ขั้นซึ่งจังจำวันน้องพิชิตก็ทำนั่นนี่ดอกก็สวัสดิ์อาลาร์จักที่นี่จังหวัดอาลาร์คุลวิมันค่ะ
ตาลคุลก็จึงน้องพิชก็ทำยิ่งมันค่ะตาบุญน้องน้องใบก็ทำมึงไงน้องน้องใบก็นายทกตอนไงน้องน้องใบก็สลามไงอาบุเซตาบุชินิกามอาสามุนก็จึงสักเซสขันยังก็จึงเดี๋ยวว่าฮาร์ดร็อกมาขันเนี่ยเดี๋ยวว่าจึงทันจักรมาต่อไงเดี๋ยวว่าจึงไก่เส้นไก่เส้นศิษย์ลายเอาไว้จดลายเอาไว้จึงเดี๋ยวว่าทันจักรก็จึงจับมาขันเนี่ยอาบ้าก็ทันจักรก็จับมาขันเนี่ยจึงจอตัวเจสซี่นี่มันไทยที่นี่จะว่าเอ็กซ์เมนชันเขมินี่จะงานมันก็ปูระปูรันไทยจึงอยากมาในมันได้เอาว่าตัวบ่เอ็กบ่เช็คชนะคุณสถานเอาว่าตัวคุณพาร์ติคูลาร์ออยเอ็กบ่เช็คชนะสิจักตัวเนี่ยเอาว่าคุณตุลีเอามันก็จีนก็จะอดีกันเอาว่าใช่มันนั่นหรอกยุทธนาเอาว่าสังกัดใครอินเดียนคอนสติทิวชันอาร์ติเคิล21ใช้สระกันตัว right to life ดังนั้นจีน right to liferight to equality ตรงนี้อาบุบอกตรงนู้นยามมัน discriminate แค่บ้าขยี้แค่ตีแค่นี่นี่อาทิตย์ก็ลุงก็ 14 นี่อาทิตย์ก็ 16 อาบุรก็อาให้ตรงอาบุตัวเอปาร์อาบุตัวอะไรต่างให้กันเนาะอาทิตย์ก็ 21 right to life เจ้าอาคัตทางตรงนั้นนี่อันอดีตกับตรงนู้นอันอาทิตย์จนตีอันนี้ existing life อันนี้ existing อาบุ life อาบุตรงตรงได้อาวุธก็ต้องจ้างน้องจอตัดชิ้นดีมันจอตัดคอนสติชันอันนั้นน่ะอาวุธก็อาวุธน้องเจ้าตาบุชิ้นฮานาอังมันไปแค่อันนี้ต้องใช้ต้องใช้เงินอันนี้ต้องนั่งปีจับใครมาแค่อันนี้อาจจะต้องทั้งอันนี้ฮาต้องหาแค่อันนี้ชิ้นมือต้องใช้ทั้งไออาวุธน้องชิ้นนี้ right to life อาจจะก็บอกนี่ดีมันน้องใครมันน้องไออาวุธน้องชิ้นนี้จะต้องฟาสต์สเตปเซฟเมนการอาวุธชิ้นอันนี้ต้องเงินมันนี่যত সিসি নি কেনে তিনি ইন্ডিয়া গভর্নমেন্ট মানজমান ইয়া গলোছে ভুলি গফনি আবার পাইবে আমন বগেন তুম ইন্ডিয়া গভর্নমেন্ট সাউ অচিন হার ছেজমান প্লান থাকতাম বনি সিনি যত পাওয়ার ইকোনমি পাওয়ার কালচারাল আইডেন্টিটি যত তং মানে আবার অন চর কাছে কিপলি দি নিনা চ খান আমন বগেন তিনি ইন্ডিয়া গভর্নমেন্ট জমে জাস্টিস রেখা চলো অব কিপলি রেখা কুশন রাইস ও যা কাইসা টক আছাই ফলে কাশ্মীরে দুই 370 আর্টিকেল খুব পজিটিভ মানে হতে তিনি বুবা গানি ও লাহোর মন্ত্রী কখনো লাহোর মন্ত্রী তার পক্ষে না বাস্তব চেপা হয় না অনেকে তাম আর আছে লাখ লাখ সৈনিক বা ফোর্স কি কই আপনো অ্যাকশন খাই মানে হতে আর অ্যাডভান্স আর হয় কি কত তারিখ খাই মানে আছে কি কষ্ট আপনো রেনাবাতে ছাপাং ছাবনে কি যা খুলে আপাং তো কে মনে কি যা গিয়া হাপাং তো যে বড় অগ্নি থানে পাওয়ার তো রনাকে রিমান আগে দ আগ আগে বস খাজা গবামা মিডিয়া ও যে তিনি চিনি ল্যান্ড রাইট যে সং ছান তমনা কো কো কথা লাম দে অব ইন্ডিয়ান কনস্টিটিউশন সে তং তং ইন্ডিয়া কনস্টিটিউশন তাম অব সিক্স শিডিউল সে তং তং প্যারাগ্রাফ 3 ওয়াজ রাই সাই সিজা তং যে অটোনোমাস ডিস্ট্রিক্ট কাউন্সিল হ্যাজ আ পাওয়ার টু ইনেক্ট ল ফর দ্য ল্যান্ড অ্যালোনমেন্ট এন্ড ল্যান্ড ডিস্ট্রিবিউশন अब आगे ना रिजल्ट से सुनो कि आप लोग से इंप्लीमेंट खाई में नहीं आप लोग ने सुनो इंप्लीमेंट खाई ना ले सुनो राय रुदी हिने चंग तेरे सानो अगर आप लोग बागे ना तेरे बहुत रुना नहीं का कहे आगे वो रीमा नहीं अब आह के चंग दिल्ली चौबा खाने नागला कुम्भ तो मुझे कैसे कौन होता हूँ जब बड़ो पॉपुलेशन कबाल जब मेजोरिटी বড় মাইনরিটি না বাইকে সাতক নাই বাইকে বড় সাপ্রেশন খাই তক নাই বাইকে বড় তিন রাশি নাই আবশ্যক চুনতি রাশি দিত সিপিএম র চুনতি রাশি দিত তা আমরা গরিবের সরকার গরিব থাকলে সরকার থাকবো হলে চুন 12 13 লক্ষ তি প্রশ্ন গরিব গরি সালামক সালামক বনু গ্লোগ ব্যক্তি জানি খলাইমা খলাইমা বড় 25 বছর সরকার চালান আপনি ইয়াগর তাবু কাছে তিপাসর খাসিকা সে বন উখলো তঙ্গে সে কোন বাসি মানিয়া বন উখলো তঙ্গে সে কোন রাইট মানিয়া আপনি বাগে সে বড় ভাই তঙ্গলিয়া আনে বন খিবিকা খিবি মা ইয়াগর তিনি বড় মানলিয়া আপনি বাগে ন বড় তিনি কেমন ম গরি সালাম মানলিয়া বড় পাওয়ার বা ফাই মানলিয়া ঠিক আব আহকে খাস শিউলে তিনি বোবাগরা ভাই জবাব সে অঘরে সে তিন বাকে ছাকছে এন্ডে কাশ্মীর আহা জাগানো বড় সবাই খির মান তার বিন পাওয়ার তো বসে যত দিনই পাওয়ার নতে সিকিউরিটি পাওয়ার নিন ইকোনমিক পাওয়ার পলিটিক্যাল পাওয়ার যত কুছ বিন খালি পাওয়ার গো বজে খালি মতো বখাই তো গাবন বগে ন সং ছাকা সং
যে রনা মুসলমানে যাচ্ছেন সামনে চিনি এক্সিস্টেন্স চিনি যে শেখ মানুষের জন্য রুদিনি সামনে তো তো কোনো কথা কাছাই না চিনি আরো তো ক্লাইন বরনানি গাবন বাগিন কাশ্মীর বব আগে পিনি হিস্ট্রি লাই বুমা তঙ্গ হাইপন কাশ্মীর আবঙ্ক ডিফারেন্ট ইস্যু নি বাগে বড় কাশ্মীর বড় অবা হাকে খাই যা আও যেন যেন অবা হাকে খাই রুদি হলে যেন সাই না যেন পলিটিক্যালি দিনে পিসফুলি নজন যে সামনে সুন্দরী জাবনে হিয়ন আবার থাকে কেন চিনি শেখ সামনে চিনি জিয়গী রুদি জিরগী রুদি সান দুবাক রানি ও ত্রিপুরা হাস্তে আগে পুরো কঠিন কঠিন বেশি তলক মাসান বাংলাদেশ এবার চিনি আসাম বরা তিনবার তিনশার অফিস ছিল অকার রঙ খালি খাই ফেলে এনকে তিনি আনবন খান আর পুরো চিনি যে জিওগ্রাফিক্যাল এরিয়া নাখে লাইনে কটর তাবো পাচ্ছেন লাইনে তো যে উইকিপিডিয়া গুগল চিনি নাখে 10,400 কিলোমিটার সি কালিয়া 10,300 মোর দেন কিলোমিটার সি চিনি জিওগ্রাফিক্যাল এরিয়া হুকে অবতী প্রাসরক সিচাইয়া পঙ্গনি বাকি যে জলালাই কুমারে কুমারে গঙ্গে কমাই থমক লাই যদি না অবহাই অঙ্গে তো খাহকে বস্তাংনি ফেনে জলরব অবহাইকে চবা খাইয়া হিকে কমাই যে থং নি সামনে বেলেগ নামা নি কারণ তাম বাগে হিনকা কাকায় আগে যে চিনি রাজার ও শাসন খাই টংখুরু বং আন্দার টংখুরু আপ্রু তাও মিজোরাম নি মামি ডিস্ট্রিক্ট নি ইয়াং বাংলাদেশ চিটাগং আবার তো যত পার্ট অফ ত্রিপুরা সে তংমানে কিন্তু যেপ্রু ব্রিটিশ হক যেপুর পার্টিশন সালাম যেপুর ব্রিটিশ টংপুরন বর আবন পার্টিশন খাইপুরন আবর চিনি কমাখা গাবন ইয়াগল যেপুর ইস্ট পাকিস্তান বাংলাদেশ যে তাবু বর চবা খাইলে পুরু হা আপ্রুব চিনি অনেক ডিস্টার্ব কাতান বা যত পপুলেশন তক মানে চিনি হাওয়া ট্রান্সফার খাইবে কে হা মেইন হাকায় যে ব্রিটিশ পার্টিশন খাইপুরন চিনি বড় বাইঙ্গ খাওয়া টং থাকবে কে হা ইয়াঙ্গব যে চিনি মিজোরাম যে পা টমাব আবব টং থাকবে কে হা চিনি আবার খসরি থাকা গা খসর মানে কারণ হা আব গভর্নমেন্ট অফ ইন্ডিয়া কারণ গভর্নমেন্ট অফ ইন্ডিয়া চলে এসুরেন্স খাইজা যে নর নচন খিবে গেলা নর্মাল সব প্রোটেকশন খাইলে নমে ল্যান্ড টেরিটরি নর্মাল সব সেফগার্ড খাইলে নম ল্যাঙ্গুয়েজ নম কালচার নম সাজা কে তো আমি জাগলো তো বড় চুন প্রোটেকশন খাইলিয়া আমার পরিণত চুন তিন অবা একটু চবা মা চেঙ্গু হ্যাঁ তিনি বড় জুন চুন প্রোটেকশন খাই গা তিনি বাংলাদেশ যে ইলিগেল মাইগ্রেন্ট হাফে মানে আবার হাবুই মা মা গ্লা কুমুক কিন্তু বড় প্রোটেকশন খাই নেব বড় হাফা আবার বাগানো ইন্ডিয়া গভর্নমেন্টের দায় যে চিনো হাওয়া অমতিং মানে আবার বাগানো চিনি মান থাইন বফির মার নাই হলে সান মানে বাগিন দিনে নাহাই দিন সাকসেস হমু যে কমসে কম চিনি কক ন খানা ওই অ কক খাই তো এগ্রিমেন্ট খাই মানকা আবসু বই কমাবো সঙ্গ মানো এগ্রিমেন্ট খাই বাই তা মুনা তো ইমপ্লিমেন্ট খাইজে একা একা দিনে যেন তিন বি একাউন্ট এগ্রিমেন্ট নাকা কমসে কম সঙ্গ তিনটা সিট মানে সঙ্গ তিনি আবার ইমপ্লিমেন্ট খাই মানকা দিনে ল্যান্ড রিসার্ভেশন হলে ফাইট খাই মানে যেন কমসে কম তিনি ল্যান্ড রিসার্ভেশন 100% 30-40% খাই মানকা তিনি তিতি এডিসি মাইয়া হামা জাগাও ফান আছে তিনি আবার ঠিক সেজন রুই চিং মানকা মা মানে ইয়াগলো চিং তিনি কমসে কম চিং আবার সাকসেস চিং তোলো তাই একদিন বাই সালচা বাই সালনি বাই চবা খাই যে মান মানো নো পুরা ইমপ্লিমেন্ট খাই মাইনিয়া নো টেবো চবা খাই মা থানাই কো নো টেবো থানচা মাং নাই কো আবার ইয়াগলো চিং নো টেবো নিনি হানো নো সেফগার্ড খাই নারং মানাই তাই নো সেফগার্ড খাই নো নিনি দফার প্রটেকশন খাই মানে নিনি আপকামিং যে জেনারেশন নন প্রটেকশন খাই মানে আবন বাগে চিনি বরক নং আংসে টংনা রুনো নামাই নং আংসে বুঝিনা নামাই তাবো সঙ্গ নুগু তবাবো বরক বুনি দফান বুফা হানে মানে তঙ্গু বুনি দফা বাই চবা খাই তঙ্গু বুনি দফান বুমা হান তঙ্গু বুনি দফা বাই গদালে তঙ্গু বুবা কারণা হাইমিয়া হন নিন ত্রিপ্রাসার দফানা হাইমিয়া হন এ আবো আহা যদি ন ত্রিপ্রাসার তংখাকায় ও হা হাই হাই তাইছে কমা নাই চুন্দুগো তিনি আগতলা সহর আগে চিন বর বন তমুন সেরকা বন কালচান না খা বন কন সান সুর খাইকা চিন বর বারা তম খাইকা গাকায় ও তোমার তো পাহাড়ে তুমি বাড়ি গেলে আমরা গুড়িয়া বাইরে আইনা দৌ কক বড় মান পান কক বড় সালিয়া
วันสักก็ไปแบ่งให้ชนะชนะสุรขัยกันทีนี้เกี่ยวตัวบริโภคนี่จะก็ต้องนี่จะก็ใช้ยานี่จะการมุ่งต้องนี่จะการมุ่งนกไก่เนี่ยนี่จะชุ่มต้องนี่จะชุ่มชุ่มยาอาบริโภคเบี้ยทั้งค่ะทำไมไปแค่ที่ออกมาแค่นั้นทีนี้จะตาบุกจะออกมาแค่ก็นี่จะก็เนาะหายมาหนี้ชนะนี่จะดีมันเนาะหายมาหนี้ชนะนี่จะบุบากรานะชินียาหายมาหนี้ชนะอาบริโภคตื่นตื่นใครเนาะโอ้ตาวันเนี่ยร้องจะออกมาแค่ทำไมทั้งมาแค่บริโภคตื่นตื่นใครเนาะบริโภคทำไมไม่บริโภคลูกใจยังเชนะบริโภคชีวิตยังเชนะบุบากราตินีภายในตรงนั้นถ้าเราบอกเบลเคลังจักรตินีภายเลียบอกขณะภายในนี้สาหร์ค่ะขณะที่อรบาร์ตสมัยนั้นให้เกดริงนัยอาบุนสักลายจักอรบไฟบุบากราสักภายในบอกอาทิตย์ตอนนี้ท่านสังเกตว่าสายกลางอ่างยากขลิภายามุสาสิตุบีภายในอามุสาสิจัตุบีภายมันเอาบอกขณะจอดปาบลิติประสานบอกยาฟาร์ภายในบอตามมันมุขาบอร์สฮาวิดิคลาร์ขายจะบินอ่ะฟาสันทูเดทห้างรัฐจะขายมันอ่ะขนาดนั้นบอกไปเลยสิแต่โอ้ฮาแต่ก็ต้องห้างรัฐกินจบอ่ะฮัลโหลยองวิตงค่ะแต่ชาวบ้านสุดหรอกนะอีกคนเอ็มเนี่ยกูไปก็ต้องตีนี่นับไปแค่ตามแค่ขนาดบุบากระพายจะบอกกองริกลังทั้งว่าโอ้ฮายก็ฮาแต่ก็ต้องขนาดพายนับบอกอุ้งก็โอ้จะตีนี่โอราชุ่มมันนี่อาทิตย์ตอนนี้ซีมีอบนน้อออฟฟิเชียลลี่บุบากระพายอรนน์ขนาดนับไปเลยสิบดิสกังว่าบุบให้จบว่าก็ต้องยาปริศนาทั้งนี้ตัวตาบุกจอร์ตุยตัวจบว่าก็ต้องตายกรีตามแค่โอ้จะเอ็กเรเมนต์อุ้งพายมันน้อบางคีอิมพลิเมนต์ใครเนี่ยอาบันชีจอบังทันจอร์ดกันชัวบังลาเดซีเอบาฮัตาร์ฮัสเปนีกบังมาบอสองรับน้าบัวกราบอสองเจฟโรเลงลานาบักเกย์จอร์ดมันเจไฟรีตันมันบุคลากรานาบักเกย์ออร์ปอบงรีตันมันอาบอร์กรับน้าตุลังอิทังนาบักเกย์ก็ประจักษ์ก็ประจักษ์น้องมันอาบัวกันชัวตัดสินกันสมัยสลายบุมาว์มันบีจาวก็ประจักษ์น้องมันตั้งกุยบาฮัตตอร์ถ้าปังอาบอร์กรับมาเพื่อรบีรหิมันดีเอาค่ะอาบอสินบอร์กฮัสเซียนบางีจังอาจอร์วัชจับบักเฮียอาจารวัชจังลีกเลฟไฟท์เฮียอาบันบางีโนอาบาเฮกิรหัสจักยังงูอาดรวัชจังบาร์ฮักก็ต้องจะอากิสักลาจักตอมันสุจักเอกริมันตอมันเจบอร์กบังลาเทศและอินเดียกอบเมนอาบันโนอิมพลีเมนต์ขายดีอาบันมาหรอกนะเนี่ยจุดนี้จับบ่าวบ้าเฮกิเจงรีไฟกันก็ได้อบอสิบอร์กรหัสจักคุ้มแต่ถึงชอบว่าขายนั่นเองนะถึงชอบว่าขายอะอาบันบางเออาบันรหัสจักเลยทีนี้ถ้าทาวุตตัยรหัสมาเลยอาการทาวุตโอเอ็นอาร์ซีบอกจะลงชินได้ชุดทีเอ็ดดิชินาอันนั้นเอ็ดดิชินาอันนั้นซีมีอาบันจะลงอุ้งลักแต่อาบันโอที่นี่โน้วีคพอยท์ที่นี่จะดรอปเองกับโอตันบางเออถึงจอร์ตองซีมีอาบันชอบว่าขายมาเรียนจอร์ตองซีอาบันชอบว่าขายจนสักสักขายเป็นเนี่ยอาบัติเนี่ยด้วยอาบันบางเรื่องที่นี่บุบากราอาบัติขายเมียนบางเรื่องที่นี่ชัวร์บุบากราที่นี่เชฟบัตขายเนี่ยแลนด์ไรน์น์บางเรื่องนั่นนั่นที่นี่การ์ดน์น์บางเรื่องนั่นนั่นที่นี่อาจจะที่นี่บางเรื่องนั่นนั่นนั่นที่นี่ชัวร์ขายที่นี่อาซึ่งจอร์ดที่เล่ฟาสต์สเตปเอซิเมนต์ขายมากันจนเอเวอร์เมนต์ชั้นขายมากันที่ประสบจอร์ดกันชัวร์ชัวร์ขายเต้ลังมาอะไรที่จะขายองค์ที่ทั้งเลยตายมันก็ฟาร์มุสปานะบาร์ทัตต์ตอนนี้อินเดียฮะฟังกอบาร์เมนิทันนี่นี่จอร์ดกันชัวร์ตั้งมันนี่ทีนี้บุบากราอุจบาวน้องคารีอยากเรียนมันอยากกลัวอยากปริชมันอยากกลัวบอกไอ้เสียอุบลอิมังน้องมุขของใครนึกอีกฟิกาเจบาร์ทัตต์ตอนนี้ไรด้ารอกลอร์กตาบุกโออาจอร์ดกันเสียก็สุขใครจะทำมาเห็นตาบุกโออิมพลิเมนต์ใครจะก็บอกทีนี้ครูบีค่ะอาบุนตุยนึงทีนี้อุจบาวอรสักทางนี้สักมันจะมีต้องบ้านึงนี่พาร์ซินาลีบุบไฮเก็ตฟิลิ่งส์ค่ะนั่งตัวเอ็ดดอมกระหม่อมฟิลิ่งโอการันต์ตอนบางเองแกอบบุบากราเงินสักเซสันดูการันต์ government of India บอกรับผิดมาเลยค่ะขอรักษาบุบากราเงินที่ประหารนี่ที่ประชาชนราชานี่บอกทีนี้อาจจะชอบว่าองค์ข้าบอกทีนี้ห่างกันสไตล์ก็ต้องค่ะอาบก็ใช้กิจการก็ยังคุ้มน้องบอกเจนุนบุญูบอกสายมันนี่ที่ประหาวบอบาให้ชลิตองอาบสายมันนี่นี่ที่นี่น่าให้จราบอกทีนี้ออกข้างนอกไม่ยากสักค่ะอาบก็อันก็บอกน้องวิญญาณน้องเบลล่าทำเอ็มารู้การันต์จีนิชูโน่บอกสายมันค่ะจีนิชูโน่บอกผมสักคำ accept ขายแก่ทั้งวุ่ implement บริษัทเต้ขายยาบุฟเฟ่ขายเนี่ยอาบอกแค่ next step จีบก็ทั้งค่ะทีนี้จราบเต้อาสุจราบเต้น้าวุ่ย government of India step น้าวุ่ย sign ขายแก่อาบอกน้องจอดรถเซ็ตปะปะต่ออาบอกน้องใครสัก first step achievement อาบอกแค่อันนี้
สักสักอันเป็นละครบุญต้องทุกจังก็แต่เอาบ้าเหตุจึงชอบมาขายทั้งอากาศคุณจินิสกรีจัตตาจังอาบุญสักสักขายมีเนี่ยคุณจินิสกรีจัตจังอาบุญก็สมบูรณ์ขายมีเนี่ยขายมันุต้องขายจระกุดึกวักษาตรงจระกมุกดอตินมันุอาบ้าเหตุจินิสตรงถ้าเกิดเจ้าคุณชอบมาขายทั้งอากาศจึงกุดึกมันุนนหารินจึงชอบมาขายเนี่ยชาติชาติเนี่ยบิชาบิชงเนี่ยขายจึงเอซิบขายในเนื้อเนี่ยจึงวันสุกยาวุยอาบ้าเหตุเกี่ยวจับบักขายแก่เกี่ยวจับตัวเสียจานเลยตอนมันก็ชาติชาติเนี่ยบิชาบิชงเนี่ยจับบักขายแก่เนี่ยจึงชาติชาติสิ่งนั้นเนี่ยปุจจัยอาศัยขายองค์เลยจึงชาติสิ่งเอกาบุคคลเก็บเลยอู้อันนี้ปฏิทันเนี่ยบุญตบไปตรงเนี่ยเนี่ยเหตุเกี่ยวขายจุกหลักเอาเงินบางเงินขายหน้ากากกระดึงมาบุกรุสังมันมันยาอวันตานหันตามใครสารเจริญสังมันไหนคนนี้จงจอบใครสังมังคนนี้อาบุสที่พระสรบุกรุงานุตบ่าวยาปริศาบุกรุบุตบ่าวที่พระสรมาถึงแล้วก็ยาปริศาตาบุกนี่นิพิเชติบุกรุนั้นสเปเชียลเลยมันอ้อยกสมาวะทุกทุกสังกัดทางตรงนี้ถึงแล้วก็นี่ไลฟ์บ้าวที่พระสรมาจะยกสมาดิกามันพัฒนาเลยวันนี้ไปให้เกี่ยวกับ give up thanks มันให้เกี่ยวกับทำไมเราบุกรุนั้นอันกายชนะอันวันนี้ give up thanks ยิ่งมันกายชนะอันวันนี้ give up มันไงอาบุงค่ะอันอันนี้เดลี่สั่งบุรุษคนนี้บุรุษอันใต้ต้นสถานีมันไงบุกรุนั้นสถานีการเมืองตอนนี้บุกรุนั้นลางมาคลองมารุดีบุบากรานะหายเมื่อสายนักการีตอนนี้บุบากรานะปลุกประชาชนการีตอนนี้แต่บุบากรานะทุกสมัยสวัสดิการของเขาสักการของเขาตอนนี้ดอกพันธุ์บางอย่างประเทศว่าสามุขใครทั้งมันติดเขยวันนี้ทุกสมัยผ่านเลยตรงทุกไปบอกบินลอบีทุกสมัยนี่ตรงทุกเอาไปใช้นางคนกินเลยมันเจติปราศรบเซกีพัสใครกันบินอุจจาระอาบุญบางอย่างที่ประชาชนนั้นต้องมีให้ทำได้ยังไม่ถูกที่ประชาชนนั้นต้องเป็นอะไรกันอาบะทำไปนั้นนี่ก็แค่เนื้อเปลือยตอนนั้นอสุขัยนกสามุตังนะตองมันนะสามุยากรพายุนกจะแทะเปลือยนกพันนกอาเจียวยอร่องคนพายุออกขลิขยิอาบะเหตุบุษกุลีตองมันนกพันนกบุษกุลีนี่ขี้บีพายุบูราหิมายาบุรุษหิมายาอาบะเหตุคนตัวลาภสมุยมาคุ้มพันนกเทเบยุอาบะเหตุบุบากรานะจาระรุมันบุบากรานะยาปรีรุมันอาบันบางเงี้ยบ่อนเบลัยไปเปล่าหามไปบ่อนบางเงี้ยบ่ใครต้นน้อสุริมาสานะบ่อนน่ะหามเรื่องคุณรู้ไหมชอบสมัยหายมีสิทธิ์ในการที่คุณประชาชนการที่บ่อนน่ะทำไปตอนนี้บ่อนนายกทุกแต่บ่อนจะต่อเดลี่นามันสามุนสามุนนามันสามุนบ่อนบ่อนรู้ทุกคนนี้บ่อนน่ะอังบุบากรานะทั้งก็ใครตัวน้องปราศนาบักเหยาเปรียบมักเหยาใครตัวจอดติดประสาทนางมันเองอาบุบอรุณไหมอาบุกัสานบุตรตองว่าแต่จอดติดประสาทเราบ้างก็ท่านจะกับไผ่บ้านมันเองบินยากที่ทำอะไรตองว่าในสมุทรไผ่บ้านอาบุบังเกินอันใครตัวน้องทำไปมารู้อาบ้างจอดติดประสาทดอกพันบังเกินขันบังเกินกิริยาลาศิยาฮัสซัลสัมปาเกลี่ยพันธุ์ภายในอาบุญบางบ่อนนกบอลบรูบูนกไปเปล่าขามันคุณโอเดต่างไปตอนที่อาบุญก็ใช้อังบอลมาขามใบมารัวแต่บอลบางมาสุดหนึ่งมินิลังมาว่าบุบากรานีบางแก่ยาปริศนาเชิงครุ่นสิ่งที่มีจระเข้วัยสัตว์สิ่งนี้เกี่ยวกับไอ้เก็บเงินจากขาตาสุดจากขาตาหินดีตาทองดาวอีมังเสียมุขทองละขมันจากมันนี่ที่มีไผ่ปุระจระเข้ตุดอกงาวให้เก็บเงินอันนี้ลังมาตัวกบามาบรอกตัวเบี้ยงเงินไม่ต้องสถานไม่ต้องอีเวนอันมาบาบูสองสามสัปดาห์ก็การงานที่นี่บ่อรักไปคุชิมายเนี่ยที่นี่บ่อรักซึ่งจักรอันบาบูสาวตามว่าอาบ้าจ้าทั้งมุ่งบุรุษวิบัยซึ่งจักรตามว่าปอริไปนึกสลับไปที่นี่จักรีขายมายเนี่ยจักรีมายเนี่ยนอร์นไลมายเนี่ยนี่สาวอันนั้นก็ใช่ที่บาบูน้องอันรีเพลย์ด้วยค่ะบาบูนู้นสาวเลขาปอระใครแกงกากายชีกางกากายดอกพันบางวันชุนไงบรอกบุคาวดอกพันบางขารนไงดอกพันบางสามุขันไงหังกันเช้าเลขาปอระนี่มุ่ยลอตองเบลิวตองนี่ชาวงั้นนึกสานอบาก็พรึงตุบมันนี่อังตามันบางเลขาปอระใครไปไม่หนุปเรบาอังสากิร์ใครเนี่ยบ้านนึกตานอเลขาปอระปอริเบกสากิร์ใครเนี่ยหินก็นึกตานอวัชพันสายกุน้องตานะสาวดอกพันบางก็สามุขขันดีดอกพันบางก็เจ้าวันส่งในบ่อสิสิกต่อ
ดอฟันบางก็จะขายในบ่อชิคกี้ต่อดอฟันบางก็จะจอร์นในบ่อชิคกี้ต่อนี่ชาวแต่อาบุนตีนอังตินีดอฟันบางก็ชอบขายอยู่ดอฟันบางก็ชามุงตางุนี่อังชาวอันฟิวเบอร์ไรต์บิชิบรุงบรุงขายแพร่รุงบอร์รอกว่ามาเก็บเงินท่าบอร์รอกเก็บเงินมาในบิชิโง่จุนโง่กว่ามาจากกับว่าชิคกี้จักรกว่ามาจากกับว่าเอตักบ่ขายจักรอาบุตุตงปัจบาระเนี่ยเอตักขายจักรให้ปนอใครตบตงมาไปดอกปนิสับตงมาไปจะนับอาบอยกิไปเกิดตาจอนก็อบมาเกิดสื่อสื่อมีเดียก็รีเกี่ยมันสาหนาเนี่ยอาบลามาบกรีเกี่ยมันชุบมาบุ๋มมาอย่าให้ปนออาฟริกีรียากีเรนบางีเจ้าคนจังก็เรียบขายจักรอาร์ทังเจ้าคนจังก็ปัทรจักรอาร์ทังเทปไฟเนี่ยขายอยู่เจ้าคนจังก็จริงๆฮัตเชงจักรอาร์ทังอาบุนตกมันได้จะขายอาบุนชอบก็ขายอาบุนจะพัฒนาหัวรหรูอินโฟเมชันรหรูจะโนติสเลเวลจังจริงๆดอลลาร์ไปแชร์ขายอยู่อินเดียเลเวลเนสต์เลเวลจังจริงๆดอลลาร์ไปแชร์ขายอาบ้าให้ขายก็ว่ามาจากว่าจังจริงๆเอาอิสุรุนจังแชร์ขายแค่น่าจะแล้วก็ตำรวจต้องไปเบลเคนน่าจะมึงจะก็ตำรวจต้องไปวานึงจะก็ตำรวจต้องไปนอกรอกฮาไปจะก็ซึ่งจะก็ซาจะก็ชิกรจะก็อบราแค่ก็ว่ามาแก้มึงพยายามมันสานะก็แค่ซาจะไปปั้นซาไปก็ละขนาดก็ใครอันที่รองน้องจริงจะซาบุปตะใครไปมาลองน้องแต่ตัวตามซึ่งจระเจ้บรอกที่ภาษาเราตัวน้องไปแค่ตาสวยตาท่านเนี่ยตาหนีอันที่หนีซามาไปจริงบุคคลนั้นแก้มแก้มใครมาเนี่ยกูตำรวจส่วนนั้นชิกรวูอาให้ตั้งเลยก็น้องน้อยเอรัสขันยารอมน้อยอาบ้าให้แกกบ้ามาจากว่าส่งแกบุ้งมังค่ะแกดูสิแกบุ้งกี่เดียแกบุ้งส่งอาบ้าให้แกบ้าแกบุ้งแกพูดกี่แกดูส่งสาวบุคคลกี่เดียบางก็พูดสั่งก็ขันยานางหัวมันเลยอันนี้ไรนางใช่มันหรออันนี้สามุตังนั่นเลยอันนี้แกบุ้งบัตรขายเมียเนี่ยอันนี้ใช่มันหรออาบุ้งบางก็อาบ้าให้แกสามุขายแกนี่บุบากระเจ้าพูดอันนั้นสาวขายสิดีขายอ๋อregional political party ก็จึงสอบขลังอังเอ็กซ์ตัวนี้ก็เชื่อตรงมันเลย